এক আয়াত যুদি পড়লে 173টা উহুদ পাহাড় সমান ওজন বরাবর নেকি আপনার আমলনামাত লেখা অয়। তে কুরআন শরীফর সর্বমোট 6666টা আয়াত আছে। এক খতম ফুরাইলে এক আয়াতে যুদি 173 অয়, তে ই লম্বা হিসাবো না নিয়া পয়লা সূরা আলহামদুলিল্লাহ সূরা, ইটা তো আমরা সবর মুখস্থ আছে, আছে না নি? আলহামদু সূরাত আয়াত কয়টা? সাতটা। এরলাগি ইটার এক নাম অইলো সাবে মাসানি, সাত আয়াতর সূরা। আলহামদুলিল্লাহ সূরা সবে আমরা পাই না নি? বেটাইন, বেটিন, বুড়া, জুয়ান, ছুটো, ফুয়া, ফুড়িন, এক কথায় সবে ই সূরা পাইন। আমি যে সময় প্রাইমারি স্কুলো পড়ি, তখন আমার লগে একজন ছাত্র আছিল, রতীন্দ্র নাম। নামে বুঝা যায়, কউক্কা চাই, মুসলমান না হিন্দু? বুঝিলাইছইন। রতীন্দ্রনাথ নাথ। পড়াত হে খুব মেধা বালা আছিল। আমি তারে কলমা চাইরোটা পড়াইলাম, আলহামদুলিল্লাহ সূরাও হিকাইলাম। কিন্তু হিকাইলে কিতা অইবো, ইতা তো হে মুখ দিয়া পড়াইছে, মন দি বিশ্বাস করছে নি? মন দিয়া যুদি, আমার আগে বালাউটি সাবে ওয়াজ করিয়া গেছইন, বালাউটি সাবর সাবজাদা। বালাউটি সাব বউত বড় উচা মাপর একজন কামিল অলি আল্লাহ আছলা, বুঝছইন নি? একদিন কইলেই আরো প্রসঙ্গে মনো আইছে হিসাবে, আওতার থাকিও শিক্ষা গ্রহণ করা। বালাউটি সাবে তাইন নিজে গফ করছইন, তান বাসাত রাইত প্রায় 12টার সময় আমরা কুনু এক জরুরতে আছলাম। তো চা বিস্কুট খাইরা আর গফ কররা, আস্তে আস্তে মাতিতা। বালাউটি সাব দেখছইন আপনারা অনেকে হয়তো। জলালপুর থাকি তাইন, জলালপুরর সুপার থাকিয়া যেন প্রিন্সিপাল অইয়া অখান থাকি তাইন রিটায়ার্ড অইছইন, মারা গেছইন। আমার আগে বয়ান করছইন তান ফুয়ায়। আমি বৈরাগীবাজার তফসিরো যাইতাম, তো তানরে মাঝে মাঝে মুরব্বিয়ানে দাওয়াত দিয়া আনতা এবং খুব মূল্যবান কথা অকল কইতা, বড় মকবুল মানুষ আছলা। তো একদিন তাইন গফ করলা অউ কথা যে আমি তাবিজ তুমার তো করি, বুঝরা নি? আমি তাবিজো এক্সপার্ট। ই সময় যুবক বয়স, তো সাব বাড়ি একদিন গেছি, তো অউ সময় আমারে সাবে ডাকিয়া কইরা, "ও বা শুয়াইবুর রহমান।" বালাউটি সাবর নাম আছিল মৌলানা শুয়াইবুর রহমান সাব। ফুলতলি সাবে কইরা যে, "আমার মাদ্রাসার হেড মৌলানা আইজ থাকি তুমি।" অউ আমি ফুলতলি সাব বাড়ির মাদ্রাসার পয়লা হেড মৌলানা, হি সময় সুপারিনটেন্ডেন্ট, প্রিন্সিপাল ইতা কুন্তা আছিল না, হেড মৌলানা। আর লগে অখান কইলা, কইয়া আসিলা যে আমার মানিকরে কিছু সরফ নহু একটু দেখাইয়া দিও। অখন যে আমরা বড় সাব কইয়ার, কইয়া কইলা বুলে, "দেখউক্কা চাইয়া, আইজ বড় সাবরে আমরা ডিগিদি লাগাল পাইতাম নায়, আল্লায় তানরে কানো নিছইন।" তো হেদায়েতুন নহু লইয়া আইছইন, আমি পড়িয়ার জের জবর নাই। তো আমার মুখেদি বকা লাগি চাইয়া আর কইরা, "ইয়া আল্লাহ, জের জবর নাই আর মুখস্থ হাফিজ সাবর লাখান পড়িয়া যাইরাগি।" কইয়া আসিলা তাইন আর কইলা যে, "আইজ বড় সাবর মান দেখউক্কা কতখান।" তো আমরাও গেছলাম একটা বিপদো পড়িয়া, বালাউটি সাবর কান্দাত যারাউ গেছইন, ফায়দা পাইছইন। ফুলতলি সাবরে সাতবার আগ্নিবাণ মারছে, মারিলিতো করি। তাইন নিজে গফ করছইন বুলিয়া, অউ আগ্নিবাণ অগুনও আমি ফিরাইছি। আমি একদিন বাড়িত বন্দর তারিখে তো কুদাল এখান লইয়া বাড়ির আঙ্গিনার কিছু ঘাস উসতা সাফ করিয়ার, এর মাঝে ফুলতলি সাব আইছইন আমার বাড়িত। বালাউট আপনারা চিনরা, অউ যেন রতনগঞ্জ বাজারর পশ্চিম সাইডে বালাউটি সাবর বাড়ি। আইয়া পাইছইন আমার ফুয়া একজনরে, পাইয়াউ কইছইন, "ওবা, তুমার বাপরে কও রুশে আইতা।" অউ গঞ্জি ফিন্নো আছিল, রুশে আউকা আইতা কইছইন, তাইন অউ কুদাল থইয়া গেঞ্জি ফিন্নো অবস্থায় আইছইন। আইয়াউ কইছইন, "তুমারে আগ্নিবাণ মানছে, ইটা পড়িয়া হারছে তুমার উপরে, ইগু তুমি ফিরাও।" কইয়া কইরা দেখউক্কা আমার সাবর ফেরাসত, দূরদৃষ্টি কতখান আছিল, বাতনি শক্তি কতখান। আমি ইগুর কামলা, অথচ আমি জানি না। মাত মনে অয় বুঝরা না। তাইন ইতা করইন না নি? তাইন করইন বলতে, মানে, মানষর ইতা জাদু টুনা বানো তাও তইলে ফিরাইয়া দেইন। আর মানুষ সুস্থ অয়, কুনু জিও নাই, ডিমান্ড নাই, বুলে অত টেকা দিতে অইবো, কি অতা লাগবো, হতা লাগবো, ইতা কুন্তা নাই। যাই হউক, কিন্তু তানরে যে মারছে, অখান বুঝাইতা চাইরা যে আমি ইগুর কামলা, অথচ আমার উপরে যে আগ্নিবাণ পড়ের আইয়া আমি জানি না। আমার সাব কত তীক্ষ্ণ দূরদর্শী মানুষ, লগালগ বাড়ি থাকি আইছইন, আইয়া কইছইন, "তাড়াতাড়ি অগু ফিরাও।" অউ লগালগ আমি বইলাম, বইয়া এসে আগ্নিবাণ অগুরে আনিয়া বুরাক নদীত নিয়া ফালাইলাম। কউক্কা সুবহানাল্লাহ। ইটা বউত বড় কথা নায় নি? আল্লায় তান দরজারে বুলন্দ করউক্কা এবং তান আওলাদ অকলরে গড়িয়া তুলিয়া গেছইন, সব আলিম, এবং তারার কথাবার্তা, আচার আচরণ, ব্যবহার সব অত্যন্ত সুন্দর এবং মার্জিত। কুরআন শরীফর সব পয়লা সূরাটা অইলো সূরা ফাতিহা। আলহামদুলিল্লাহ সূরা নায় নি? আমরা একবার পড়িলেই না করলে অসুবিধা নি? সাত আয়াতে সাত দি পূরণ করউক্কা 173রে। আপনারা তো ইনো অঙ্কত বালা মাজন অকল আছইন দেখিয়ার। হ্যাঁ? 7 173। আপনার আমলনামাত আইবো। আমি হিসাব করছি, আমার হিসাবো ভুল অইলে আপনারা করিয়া দেখউক্কা, ইতা মোবাইলো অঙ্ক করতা পারইন আইজকাইল। আইজকাইলকুর হুরুতাইন্তর লগে আপনে, বুড়া মানুষ যারা বরে আইতা নায়, তারা খুব এক্সপার্ট। 1211টা উহুদ পাহাড় আপনার আমলনামাত লেখা অইবো একবার সূরা ফাতিহা পড়লে। বিসমিল্লাহির রহমানির রহিম, আলহামদুলিল্লাহি রাব্বিল আলামিন। শুদ্ধ করি না পড়লে অইতো না, আলহামদুলিল্লাহ কইলে অইলো নি, নমাজ জীবনে অইতো নায়। আলহামদু লিল্লাহি রাব্বিল আলামিন, আর রহমানির রহিম, মালিকি ইয়াউমিদ্দিন, ইয়াকা না'বুদু ওয়া ইয়াকা নাস্তাইন, ইহদিনাস সিরাতাল মুস্তাকিম, সিরাতাল্লাযিনা আনআমতা আলাইহিম, গায়রিল মাগদুবি আলাইহিম ওয়ালাদ্দাল্লিন। আমিন। ইখান কুরআন শরীফর অংশ নায়। আচ্ছা, যাউক। অখন সবর আমলনামাত ফাজাইলে আওকাতো এবং মুসলিম শরীফ সানি লেখছইন যে ফাজাইলে কুরআনো, কুরআন শরীফর একটা আয়াত যুদি কেউ তিলাওয়াত করইন সহি শুদ্ধভাবে, তে 173টা উহুদ পাহাড় বরাবর নেকি আপনার আমলনামাত পাইলা। আমরা তো নেকির কথা হুনি, কিন্তু নেকির প্রতি আগ্রহ আমরার, উৎসাহ উদ্দীপনা নাই। না থাকার পিছনে কারণও, কারণ অখন সব বেশিরভাগ মানুষ দুনিয়ামুখী অইগেছে, দুনিয়া লাগি মানুষ অইগেছইন খুনিয়া। আর আল্লায় কইরা আমি মানুষ বানাইছি আসলে আখেরাতর কামাই করবার লাগিয়া, কিন্তু আমরা তো আখেরাতর কামাই করাত কজন? আইজ দেখউক্কা চাইন, অত বিশাল প্যান্ডাল বানলা, আস্তা প্যান্ডালর ভিতর খালি, অউ যেন খালি মির্জার চকর সব মানুষ আইতা প্যান্ডালে জাগা অইলো না অনে। সূরা ফাতিহাটার আমরার জানা আছে তো, অউ অগুর সম্পর্কে আমি থুড়া আলোচনা আপনারারে আরো কইলাই। সূরা ফাতিহার সাতটা নাম মশহুর, মানে প্রসিদ্ধ নাম অইলো সাতটা। আরো অনেক নাম আছে, এর মাঝে এক নাম অইলো সূরাতুশ শিফা। আলহামদুলিল্লাহ সূরার এক নাম অইলো সূরাতুশ শিফা। যে বেমারর কুনু ঔষধ নাই, আলহামদুলিল্লাহ সূরা ই বেমারর ঔষধ। তার প্রমাণ লেখরা দলিলুল আরিফিন কিতাবর মাঝে একজন আব্বাসীয় বংশর বাদশা হারুনুর রশিদ বেমার পড়ছইন, মারাত্মক বেমার, ঔষধপত্র করাইয়া কামে আইছে না। শেষ পর্যন্ত তাইন বিছনাত পড়ি গেছইন। 2 মাস অতিবাহিত অইগেছে। ঔষধ যত খাইন, বেমার তো কমা দূরর কথা, বরং আরো বাড়ে। অউ শেষে তাইন বুঝবাইছইন যে না, মনো হয় আমার মরজুল মউত, মানে মৃত্যু রোগ আইছে, আমি আর মনো হয় বাঁচতাম নায়। অউ খাজা ফুজাইল বিন ইয়াজ রহমতুল্লাহ আলাইহি তান মুর্শিদ আছলা, কামিল মানুষ। অউ তানরে খবর দিয়া কইছইন যে আমি তবা করতাম। অউ মাইনষে আনছইন তানরে, আনার বাদে খাজা ফুজাইল বিন ইয়াজ রহমতুল্লাহ আলাইহি রাইত রইছইন। রইয়া, কথাটা মনো রাখইন যান, আর কামো লাগাইন যুদিন কুনুখানো, তে আশা করিয়ার ফল পাইবা। রইয়া কইলা বুলে, "তে আমি তো খবর দিয়া আনছো বা, অইলে আমি আইজ যাইতাম না, আইজ রইমু। আপনার মুর্শিদরে আপনার বাড়িত খবর দিয়া আনলা, আর আইয়া কইলা তাইন রইবা, আপনে বেজার অইবা না খুশ অইবা?" তো খুশ অইছইন। রইছইন। ফজরর আল্লার মায়ার মানুষ যারা, এরার হেশ রাইতে ঘুমাইন না। হেশ রাইতে এরা তাহাজ্জুদর নমাজ পড়ইন, দমর জিকির করইন, আমরার মুর্শিদে যেটা বাতাইয়া দেইন, অউ ইটা আমল অকল তারা দাইমি করইন। তো শেষ রাইতে উঠছইন, উঠিয়া তাহাজ্জুদর নমাজ পড়ছইন। আর ক্যালেন্ডারো লেখা আছে, দেখইন যান, যুদি ঘরো না থাকে তে মসজিদো ক্যালেন্ডার আছে, যে সুবহে সাদিক শুরু অয় যে সময়, অউ ফজরর ওয়াক্ত আরম্ভ অইগেলো। বুঝলে কউক্কা চাই কিতা কইছি? সুবহে সাদিক আরম্ভ অইগেলে সেহরির শেষ, মানে আর ফতা খাইতা পারতা নায়, ফজর আরম্ভ। আর ফজর আরম্ভ অইগেলে ফজরর নমাজ ছাড়া আর দুসরা কুনু নমাজ পড়তা পারতা নায়। সুন্নত নফল তো নিষেধ, মাত বুঝছইন নি? ফজরর সুন্নত দুই রাকাত ছাড়া আর কুনু সুন্নত নফল নমাজ পড়তা পারতা নায়। কিন্তু সময় বউত লম্বা। অউ তান মুর্শিদে আউয়াল অক্ত সুন্দর অজু করিয়া ঘরো ফজরর সুন্নত পড়িলছইন দুই রাকাত। অনো আরেক কথা কইয়ার, ইতা কথা আইজকাইল বাজারো বিকে উকে না। খুব দামি কথা, কিন্তু বাজার ধরাইল নায়, বুঝছইন নি? আর আপনারা ইনো যারা বইছইন দেখিয়া, দাড়িওয়ালা মানুষ, মুরব্বি মানুষ বা যুবক যারা আছইন, খিয়াল করইন যান, কথা হুনলে ফায়দা অইবো। ফজরর সুন্নত নিয়তটা কইন যুদি, আমি কইয়া দিয়ার, আপনারা দেখউক্কা আপনারার লগে মিলে নি। নাওয়াইতু আন উসল্লিয়া লিল্লাহি তাআলা রাকাতাই সালাতিল ফাজরি সুন্নাতু রাসূলিল্লাহি তাআলা মুতাওয়াজ্জিহান ইলা জিহাতিল কাবাতিশ শরীফাতি আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার নায়, আল্লাহু আকবার নায়, আল্লাহু বাদে কউক্কা। বেশিরভাগ মাইনষে কইন আল্লাহু আকবার, আল্লাহু আকবার, হেরে আকবরর লগে নিয়া যোগ দিলাইন। ইটা সহি নায়। ইনো শব্দ দুইটা, একটা অইলো আল্লাহ আর একটা অইলো আকবর। আল্লাহু আকবার। আচ্ছা, অনেক ইখান কইয়ার না, কেউর নাম তো কইয়ার না, এর লাগি আইব নাই, ইতাত খিয়াল করার দরকার আছে। তো আল্লাহু আকবার। অউ যে আমি কইলাম আরবি নিয়ত, রসুলুল্লাহর একজন সাহাবী, তাইন একজন তাবেঈরে জিকাইলা যে, "তুমি তাইন আরবি নিয়ত ইগু পাইলায় কই থাকি?" হেইন জুয়াব দিলা, "আপনারা সাহাবী অকলর গেছ থাকি আমরা পাইছি।" ই কথা হুনিয়া তাইন কইলা, "আমরা তো পাইছি আল্লার রসুলর গেছ থাকি।" কউক্কা সুবহানাল্লাহ। অউ যে নাওয়াইতু আন উসল্লিয়া পড়ি না নি আমরা, এখন ইতা লইয়া এখতেলাফ আরম্ভ অইগেছে বাজারো। কর ইতা বেদাত, কর ইতা কুনু কিতাবো নাই। অখন অতা হুনতা না, আমরারে যেতা শাহজালাল সাবর কারণে অইছি মুসলমান আমরা, ঠিক নি? শাহজালাল সাবে যেতা হিকাইয়া গেছইন, আমরার সাবে যেতা হিকাইয়া গেছইন, অখন ইতা সব বেদাত কয়। কয় ইতা বানোয়াট, ইতা জাল। তো ইতা হুনা ঠিক নায়। যাউক, আল্লায় আমরারে তৌফিক দান করুকা, আমরা নাওয়াইতু আন উসল্লিয়া লিল্লাহি তাআলা পড়িমু। ফজরর সুন্নত স্বয়ং একটা সুন্নত, আর ফজরর সুন্নত আউয়াল অক্ত। আউয়াল অক্ত বুঝছইন তো? পয়লা অক্ত পড়া সুন্নত। তে কয়টা অইলো? ফজরর সুন্নত স্বয়ং একটা সুন্নত, ফজরর সুন্নত আউয়াল অক্ত পড়া আরেকটা সুন্নত। কয়টা অইলো? ফজরর সুন্নত ঘরো পড়া আরেকটা সুন্নত। আল্লার রসুলে ফরজ নমাজ ছাড়া আর কুনু নমাজ মসজিদো পড়ছইন না, সব সুন্নত নফল ঘরো পড়িছইন। 63 বছর জীবনর মাঝে একদিনও একটা অক্ত কুনু সুন্নত নফল মসজিদো পড়ছইন না। তে বুঝা গেল মসজিদ কিওর লাগি? হকলে কউক্কা, ফরজর লাগি। হ্যাঁ, বুলে আমরা পড়ি যেন, পড়লে অইবো, নিষেধ নাই। যদি আপনার ঘর থাকি মসজিদো পড়া নিরিবিলি অয়, মন জমে, হুজুরি কলব অয়, তে ঘর থাকি মসজিদো পড়া বালা। আচ্ছা যাউক, তে ফজরর সুন্নতটা আদায় করতে গিয়া একলগে চাইরটা সুন্নত আদায় অয়। 1 নম্বর, ফজরর সুন্নত স্বয়ং একটা সুন্নত। 2 নম্বর, ফজরর সুন্নত আউয়াল অক্ত পড়া আরেকটা সুন্নত। একমাত্র রোজা মাস ছাড়া আমরা ফজরর সুন্নত আউয়াল অক্ত পড়ি না। কথা হাছা না মিছা কউক্কা? বর্তমান যে জমানা, অনেক মসজিদো গিয়া দেখবা, সুরুজ উঠবার সময় ইমাম সাব উঠিরা। অখন বেটায় চাইয়া দেখবো, সুরুজ উঠি যার গিয়া, আর চাইয়া দেখবো কেউ আইছইন নিছইন না, তে আরবার হুতি রইতো পারে, আমার লাখান অয় যদি। আর অন্যা যান, আল্লায় মাফ করউক্কা, ইতার কিন্তু আল্লার গেছে জুয়াব দেওয়া লাগবো। মাত বুঝছইন নি? তে ফজরর সুন্নত আদায় করতে একলগে চাইরটা সুন্নত আদায় অর। স্বয়ং একটা সুন্নত, আউয়াল অক্ত পড়া একটা সুন্নত, ঘরো পড়া আর একটা সুন্নত। মাত বুঝরা না মনে হয়? ঘরো পড়া আর একটা সুন্নত। 4 নম্বরটা অইলো, ফজরর সুন্নতর পয়লা রাকাতো আলহামদু সুরার বাদে কুল ইয়া আইয়ুহাল কাফিরুন, আর দ্বিতীয় রাকাতো আলহামদুর বাদে কুল হুয়াল্লাহু আহাদ দিয়া পড়া সুন্নত। কয়টা অইলো? তো মিলাইলতাম পারছি। আমি আইজকান নিয়ত লইয়া আইছি না, আর অখান নিয়ত করিয়া আইছলাম, অখন নবাদি লাইন ধরিলিছে। তে এক সুন্নতর লগে কয়টা সুন্নত আদায় অইলো? চাইরটা। আপনারার গেছে আমি আরজ করিয়ার, বর্তমান যুগে ই চাইর সুন্নত আদায় করিয়ার, ফজরর সুন্নত আদায় কররা, শত একজন পাইবানি, 100? 1000ও পাইবানি? 1000ও? লাখো হয়তো একজন দুইজন মিলি যিতো পারে। কথা হাছা না মিছা? হ্যাঁ? এরলাগি আমরার টেকা পয়সা অইছে, ধন দৌলত অইছে, মাটি মিরাশ অইছে, দালান বিল্ডিং, মসজিদ, টাইলস, ইতা হকলতা ঠিক আছে, কিন্তু শান্তি মুটেউ নাই। কেনে নাই? এই যে সুন্নত চাইরটা, ই চাইরটা নাই, এরলাগি শান্তি নাই। কথাটা বুঝাইতাম পারছি? তে কউক্কা চাই, ফজরর সুন্নত যুদি আদায় করইন আপনে, তে ফজরর সুন্নত স্বয়ং একটা সুন্নত তো, সুন্নাতু রাসূলিল্লাহ, আল্লার রসুলর সুন্নত, নায় নি? আর ই সুন্নত যুদি আদায় করইন, তে এর লগে কয়টা সুন্নত আদায় অর? চাইরটা সুন্নত আদায় অর। চাইর সুন্নত আদায় করলে কিতাবর মাঝে লেখরা, মুনিয়াতুল মুসল্লি কিতাবর নাম, ই কিতাব অখন পাইতাও নায়, কওমি মাদ্রাসাত থাকলে থাকতো পারে। লেখছইন, চাইর সুন্নত যে আদায় করবা, গ্যাপ না দিয়া 40 দিন এক নাগাড়ে, 1 নম্বর লাভ অইবো, এইন গরিব থাকলে ধনী অইবা। মাত বুঝছইন নি? আমরা তো আকল খাটাইয়া, হ্যাঁ, আর ঠগাঠগি করিয়া, অইন্যর হক মারিয়া, চাই বড় অইযিতাম, কিন্তু ই বড় অইয়া আসলে বড় নায়, জাহান্নাম খরিদ করলা। ফজরর সুন্নত আদায় করতে লগে কয় সুন্নত আদায় অইলো? চাইরটা। পারবানি কইতা চাইরটা কিতা কিতা? 1 নম্বর ফজরর সুন্নত একটা সুন্নত। 2 নম্বর আউয়াল অক্ত। তে আউয়াল অক্ত আপনে পাইবা কই থাকি? রোজা মাসো একমাত্র আউয়াল অক্ত আজান অয়, কারণ ফতা খাওয়ার বাদে আর হুতলে ফজর পাইতা নায়। আর ফতা যত দেরিতে খাইবা, তত সওয়াব বেশি। বুঝছইন নি কথা? তাই বুলিয়া ফজরর আগর মাইনষে কিতা করতা, আত মেলিয়া দেখতা, বুলে, "রুম দেখা যার না, আবো খাও।" ইটা অইতো নায়। এখন ক্যালেন্ডার বার অইগেছে, হকলতার পরিবর্তন আইছে। কটার সময় আরম্ভ অইছে সুবে সাদিক লেখা আছে না নি? সুবে সাদিক সেহরির সময় শেষ, অউ অক্ত অইলো আউয়াল অক্ত। তে আউয়াল অক্তে এক সুন্নত, এর বাদে কউক্কা, ইটা কওয়ার মানে অইলো মনো রইতো। একবার হুনিয়া এক জিনিস মনো রয় না স্বাভাবিক, নায় নি? ঘরো পড়া এক সুন্নত। আর 4 নম্বর, পয়লা রাকাতো সূরা কাফিরুন, কুলিয়া, আর দ্বিতীয় রাকাতো কুল হু আল্লাহ। কয়টা সুন্নত আদায় অইলো একলগে? কইরা চাইর সুন্নত যুদি আদায় করইন, আর এক নাগাড়ে 40 দিন, মাঝখানো মিস অয় না, বুঝছইন নি? তা অইলে চাইরটা নিয়ামতে লগ লইবো। 1 নম্বর নিয়ামত অইলো, কিতা অইবো? অভাব দূর অইবো। আপনে টের পাইতা নায়, কান থাকি আল্লায় আপনার রিজেকরে মসর করি দিবা। কউক্কা সুবহানাল্লাহ। রিজেকর মালিক কে কউক্কা চাই? আল্লাহ। আপনে আমি পারমুনি আস্তা দুনিয়া মিলিয়া একটা ধান বানাইতা পারবানি? তে তো আল্লাহ ছাড়া উপায় নাই। কিন্তু আল্লাহর উপরে থাকি আমরার ভাব নাই। অখন আমি মনে করি আমার জমিন খেত করছি, আমার ধান অইছে, এমনে অইগেছে নি? হ্যাঁ, ই জমিনর মাটিটা কার? আল্লাহর। যুদি আল্লায় তাম্বা বানাইয়া থইতা, চাইরটা লাভ অইলো। 1 নম্বর লাভ অইলো অভাব দূর অইবো। 2 নম্বর লাভ অইবো যে ই ঘরর অশান্তি দূর অইবো। 3 নম্বর লাভ অইলো, আপনে একজন বিচারক, বড় বড় বিচারর রায় দেইন, কিন্তু ঘরুয়া দরবার ইখান মিটাইতা পারইন না। স্বামী স্ত্রীর দরবার, হ্যাঁ, মায় ফুয়ায় দরবার, ইখান মিটাইতা পারইন না। ই সুন্নত চাইরটা আদায় করইন তে ঘরুয়ার দরবার মিটিবো। সুবহানাল্লাহ, কত বড় একটা মেডিসিন নায় নি? বাদর কথা অইলো, ই চাইর সুন্নত যে আদায় করবা সারা জীবন, মরবার সময় তলকিন করা লাগতো নায়, কইয়া দেওয়া লাগতো নায়, এমনিতেই তান মুখেদি জুরে জুরে কলিমা বার অইবো। আর ইমানর সাথে মউত অয় যুদি, তেইন মরিয়াও কিতা দাখালাল জান্নাহ, বেহেস্তো হামাই যিতা গিয়া। কিন্তু কথা অইলো, আমল করনেওয়ালা হুনতে তো সুন্দর লাগলো, আমল করা তো বউত কঠিন। আর যারা আমল করিলিছইন, এরারে বিছনায় জাগা দেয় না, বিছনায় ঠেলাইয়া তুলি দেয়। চেষ্টা করইন যান, আইজ থাকিয়া, না আপনারা মনে হয় মারার বাদ থাকি করবা, মরা যাওয়ার বাদ থাকি। কবে থাকি? নিয়ত করউক্কা, ঘরর মানষরেও চেষ্টা করউক্কা, আউয়াল অক্ত হকল উঠি যিতা। আর এখন আস্তা দুনিয়ার অবস্থা অইছে কিতা, 12টা 1টার আগে তো কুনু ঘরো মানুষ ঘুমাইন না। কথা হাছা না মিছা? হ্যাঁ, যত দেরিতে মানষে ঘুমাইবা, তত আপনার স্বাস্থ্যত, আপনার শরীরো তত বড় বড় বেমার আইয়া হামাইবো। হ্যাঁ, এরলাগি মাগরিবর নমাজর বাদে আপনে রাইতকুর খানি খাইলিতা, আর এশার নমাজ বাদেউ আপনে ঘুম ধরি দিতা। বুঝছইন নি? 8টা 9টাত ঘুমাই যাইন যুদি, সর্বোচ্চ 10টা পর্যন্ত আইচ্ছা রইলা হজাগ, তে দেখবা নে আপনে 3টার সময় ঘুম ছাড়ি দিছে। একদিন, দুই দিন, তিন দিন, পাঁচ দিন অভ্যাস করার বাদে অটোমেটিকলি পারবা। ই আমল করায় আমরার লাভ অইলো না ক্ষতি অইবো? যাক, গেল। তো সূরা ফাতিহা বেমারর, সব বেমারর ঔষধ। যে বেমারর কুনু ঔষধ নাই, ই বেমারর ঔষধ অইলো সূরা ফাতিহা। তো বাদশা হারুনুর রশিদ যে সময় বাদশা, খলিফা, ই সময় তান যুগটা আছিল স্বর্ণর যুগ। তান রাষ্ট্রত কুনু গরিব মানুষ আছলা না। তে তাইন মনে করছইন যেন আমার মৃত্যু লগে লাগ পাইলিছে, এখন আমি মরিযিমুগি। তে তবা করিলাই শেষ তবা। অউ মুর্শিদরে আনছইন, মুর্শিদ রইছইন, রইয়া উয়া লক্ত ফজরর সুন্নত। মাতুক্কা। উয়া কইন যেন হজরা না ঘুমাইরা। আমারও শরীর বেশ বালা নায়, ওয়াদা করছি হিসাবে আইছি, আর নায় আবার খিয়াল আছিল কইতাম বলে আমি আইতাম নায়। বৈরাগীবাজার তফসির আছিল, তফসির থাকি আইছি, আবার বাদে দেখি শরীরে মানার না। সে আমার ভাইয়ে গাড়ি রেডি করিয়া কইন, আমি লইয়া যাইমু, চলউক্কা, আইছি। বইছি যখন দুইটা কথা মাতিয়া তাই হয়তো অইতো পারে, বাদেশ্বরী সাব মারা গেছইন, মেডিকেল গিয়া কেউ দেখছইন নি আপনারা? ফজরর সুন্নত পড়িয়া আটারুটি কররা, আর এর বাদে গিয়া হুতিছইন ও মারা। মনো অর নি আপনারা? মুজিবুর রহমান সাব, ই গাঁওর লগে খুব সম্পর্ক আছিল তান। ইনর কিন্তু অইলেউ আইতা। আমিও মনে করিয়ার হয়তো আমারও জীবনর শেষ ওয়াজ অইতো পারে মির্জার চক। যদি আমার হায়াত শেষ অইযায়, তে তো জীবনর শেষ। এরলাগি খিয়াল, ওয়াজ দিয়া আপনারারে লাভবান করা নায়, আমি যাতে আল্লার গেছ থাকি বাঁচতাম পারি, অখান হুনিয়া যদি আপনারা আমল করইন আর আল্লায় অখান কবুল করিলাইন, তে আপনার উছিলায় আমি বাঁচি গেলাম। এরলাগি ওয়াজ অইলো আমার স্বার্থে। সবাই শুনি। আইলে খুব কাছে চলিমু। আচ্ছা, তে আমি আমার কথা থুড়া ফুরাইলাই, সম্ভবত আরো হুজুর আইছইন আমারে, হয়তো তারা। তে খাজা ফুজাইল বিন ইয়াজ খলিফা হারুনুর রশিদর ঘরো রইলা আউয়াল অক্ত, মাতুক্কা তে। না, নমাজ পড়লা অইলে তো অইলো। অখান কউক্কা। আউয়াল অক্ত ফরজ রইছে। বুঝছইন নি? ফরজ তো দেখইন যান, ফরজ মোস্তাহাব টাইম অইলো 40 আয়াত দিয়া ফরজ পড়িতা, আর যদি কুনু কারণে নমাজ ফাসিদ অইযায় ফরজ, তে সূর্য উঠার আগে আবারও 40 আয়াত দি দুয়ার ইয়া পড়তা পারইন, অলা টাইম ঠিক করিয়া থইতা, অউ টাইমটা অইলো মোস্তাহাব টাইম। এরলাগি ফজরর সুন্নতর বাদে ফরজর মাঝখানো লম্বা সময় থাকে। মাত বুঝছইন তো? আচ্ছা। তাইন ফজরর সুন্নত আউয়াল অক্ত ঘরো কুলিয়া কুলহু আল্লাহ দিয়া পড়িছইন, চাইর সুন্নত আদায় করিয়া। করিয়া এর বাদে তান হিতানর কান্দাত আইছইন। হিতান বুঝরা নি? পাওর কান্দাত। মাথার কান্দাত। আইয়া বইছইন, বইয়া আরম্ভ করছইন, হুনইন যান আমি যেলা কইছি অলা। মনো রাখইন যান, কামে আইতে পারে। আরম্ভ করছইন, অউ আলহামদুলিল্লাহ সূরা দিয়া তান চিকিৎসা। কিলা, বিসমিল্লাহির রহমানির রহিম কইয়া আটকিছইন না। রাহিম কইয়া আটকইন যুদি তো মিম সাকিন অইগেলো। আসলে মিম আয়াত যুদি আপনে মানিলাইন, অফ করিলাইন, তে হেশর অক্ষর কিতা অইযায়? সাকিন অইযায়। না, হেশর অক্ষরো তো হরকত আছে না নি, জের জবর পেশ আছে। বিসমিল্লাহির রহমানির রহিম, মিমর তলে জের আছে। অউ মিমর জের দি আলহামদুলিল্লাহ লামরে ধরতা। অউ পয়েন্ট অগু মনো রাখা লাগবো। বিসমিল্লাহির রহমানির রহিম, আলহামদুলিল্লাহি রাব্বিল আলামিন, আর রহমানির রহিম। অলা পড়ছইন 41 বার। কতবার? 41 বার অউ নিয়মে, বিসমিল্লাহির রহমানির রহিম, আলহামদুলিল্লাহি রাব্বিল আলামিন পড়িয়া আর 41টা ফু দিছইন। কারে? বাদশা হারুনুর রশিদর মুখো। কি ফু দিবা? শেষ ফু দিতে না দিতেই বাদশা ফাল মারি উঠি গেছইন। 2 বছর তাইন বিছনাত হুতনো। অউ বিছনাত পেশাব পায়খানা। অত উঠি গেছইন। মুর্শিদ গেছইন গি মসজিদো জমাতো, জমাতর টাইম অইগেছে, গিয়া জমাতে পড়ছইন। দেখইন যান ফজরর জমাত পড়া বউত বড় কথা। আল জামাতু মিন সুনানিল হুদা, লা ইয়াতাখাল্লাফু আনহা ইল্লাল মুনাফিক। জমাতে ফরজ নমাজ পড়া সুন্নতে মুআক্কাদা। কউক্কা চাই কিতা কইছি? জমাতে ফরজ নমাজ পড়া সুন্নতে মুআক্কাদা। কইরা, لا يتخلف عنها إلا المنافق। মুনাফিক ব্যতীত কেউ জমাত ছাড়ে না। কে ছাড়ে জমাত? কউক্কা অকলে। এখন আমি জমাত ছাড়লাম, একলা একলা পড়লাম, কুনু উজর নাই। মুনাফিকর তালিকাত আমার নাম উঠতো নায় নি? অউ বুঝইন যান। এর বাদে আরো ব্যাখ্যা আছে, ফজর আর এশার নমাজো মুনাফিক জমাতো আইতো পারে না। মুমিনে ছাড়তো পারে না জমাত, আর মুনাফিক আইতো পারে না এশা এবং ফজরর জমাতো। কিতা কইলাম কউক্কা? বউত কঠিন কথা। আপনার ইমান যাচাই করিয়া অনো দেখউক্কা, যে মুনাফিকর কাতারো নাম থাকে যুদি, তাইলে জানিয়া রাখউক্কা, إن المنافقين في الدرك الأسفل من النار। আল্লায় কইরা দুজখর সব তলরটাত মুনাফিকর জাগা। মুসলমান দুই প্রকার। মুসলমান দুই প্রকার। এক গুরু মুমিন মুসলমান, কউক্কা, মুমিন মুসলমান। মুমিন মুসলমান যারা, তারার জমাত ছুটে না, ফজরও ছুটে না, আসরও ছুটে না, মাগরিবও ছুটে না, এশাও ছুটে না, জমাত ছুটে না। আর মুনাফিক মুসলমান, তে মুনাফিক যে ইগু মুসলমান নায় নি? হ্যাঁ, সিবা সুরত দেখবা সবতা, ইতা ফিরিস্তা ফেইল অইবা। কিন্তু ফজরর জমাতো মুনাফিকরে কুনু সময় মাতলা না। ফজরর জমাতো মুনাফিকরে পাওয়া যাইতো নায়, এশার জমাতো মুনাফিকরে মিলে না। অখন আমি তো কেউর নাম কইয়ার না, ইগুর উপরে বেস করিয়া আপনার আমার নিজে আমি কুন পদো আছি, কুন স্তরো আছি, কুন লেভেলো আছি, নিজর খান মাপার দরকার। মাত বুঝছইন তো? মুনাফিক ছাড়া কেউ ফজর আর এশার জমাত ছাড়ে না। বুঝছইন নি? আগর যেতা মানুষ গুজরিয়া গেছইন, তারা মাতামাতি করতা যে আমি 40 নায়, 41 বছর ধরি তকবিরে উলা আমার ফৌত অইছে না। তকবিরে উলা বুঝছইন নি? অউ যে ইমাম সাবে পয়লা যে তকবির কইন, আল্লাহু আকবার, রাকাত বান্ধবার, অগুর নাম অইলো তকবিরে উলা। কউক্কা অগুর নাম? আরো জুরে কউক্কা। তকবিরে উলা। আইজ থাকিয়া নিয়ত করবা না মরার বাদ থাকি পড়বা? আইজ থাকি আমরা নিয়ত করলাম পাঁচ ওয়াক্তর তকবিরে উলা ফৌত অইতো না। পারমু নি? হকলে কউক্কা। ইনশাআল্লাহ যুদি কইলাইন তে আল্লায় তৌফিক দিলাইবা। বাঁচার যে বাকি কয়দিন রইছে, যুদি পাঁচ ওয়াক্তর তকবিরে উলা দিয়া নমাজ পড়িলাইন, মরার বাদে আপনার কবরো নেকির মনকির ফিরিস্তা সওয়াল করাত আইতা নায়। মাত বুঝইন না? আইজ ওয়াজ হুনরা, আর মনে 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 হয় নিয়ত কররা বুলে, কাইল থাকি আল্লার হুকুম অইতে। হ্যাঁ? কাইল থাকি আল্লার হুকুম অইতে করবা। তে, অউ এখন থাকি। আল্লায় তৌফিক দান করউক্কা। তো, 41 বার পড়ছইন, বিসমিল্লাহির রহমানির রহিম, আলহামদুলিল্লাহি রাব্বিল আলামিন। একবার পড়িয়া ওয়ালাদ্দাল্লিন আমিন কইয়া দিছইন এক ফু। অলা 41 বার পড়িয়া কতটা ফু? 41টা ফু দিছইন হারুনুর রশিদ মুখো। আর দেওয়ার লগে লগে বিছনা থাকি উঠি গেছইন, উঠিয়া বই গেছইন ফাল মারি। অখন দেখা যায় আটা চলাও করন ধরছইন। মুর্শিদ গেছইন গি জমাত পড়িয়া আইছইন, আইয়া দেখইন তাইন তো আটা চলা কররা। মুর্শিদর খুব খেদমত খাদমত করলা। ইটা একটা ঘটনা। ই ঘটনা দ্বারা আমরা কিতা শিখলাম? যে যার কুনু মেডিসিনে কামে আর না, কুনু ডাক্তর ঔষধে কুনু কামে আর না, অউ ফজরর আউয়াল অক্ত চাইর সুন্নত একলগে আদায় করিয়া অউ নিয়মে তানরে 41 দিন ফু দেউক্কা, 41 বার, একদিনে 41 বার। কিন্তু খাজা ফুজাইল বিন ইয়াজর লাখান তো আপনে আমি অইতাম পারতাম নায়, নায় নি? এরলাগি আপনে আমি নিয়ত করউক্কা বুলে আমি 40 দিন পর্যন্ত আমল করমু। ইনশাআল্লাহ 40 দিন পর্যন্ত যদি আমল করইন আর মাঝখানো গ্যাপ না যায়, তে তান নগদ অইগেছে, আপনার 3 দিন, 5 দিন, 7 দিন, 10 দিনর দিন অইযিবো, আলহামদুলিল্লাহ। হউক অবায় নায় হবায়। কুনতা হিকলাম নি ইখান থাকি আমরা? জি? ই সূরা তো হকলর মুখস্থ আছে না নি? আলহামদুলিল্লাহ সূরা, আলহামদুলিল্লাহ সূরা পড়ইন যান। ই সূরার মাঝে আয়াত কয়টা? সাতটা। উত্তর দেউক্কা চাইন, দুজখ কয়টা? সাতটা। আল্লারে জিকাইলা নবীয়ে আরশো গিয়া যে, "আল্লাহ, কুরআন নাজিল করলায় আমার গেছে, আর পয়লা যে সূরা ফাতেহা, ইগুত আয়াত সাতটা, কারণ কিতা?" বুলে, "দুজখ বানাইছি সাতটা, আর তুমার উম্মতরে আয়াত দিলাম সাতটা। এই সাতটা আয়াত মুখস্থ করিয়া ইগুইন্তর উপরে আমল করিলাইন যুদি, তে সাতটা দুজখো তালা মারা অইযিবো।" খিয়াল নি? হ্যাঁ? তা অইলে তফসিরর কিতাবো লেখরা, সূরা আল ইমরানর 26 নম্বর আয়াতর ফজিলতো লেখরা। সূরা আল ইমরানর 26 নম্বর আয়াত, "قل اللهم مالك الملك تؤتي الملك من تشاء وتنزع الملك ممن تشاء", অউ আয়াতর ফজিলতো লেখরা যে পাঁচটা আমল যুদি আপনে করইন, কউক্কা কয়টা? আত তুলা দেউক্কা, আঙ্গুল দেখাউক্কা কয়টা? পাঁচটা আমল করইন, তে পাঁচটা লাভ আপনে পাইবা। বুঝছইন নি কথা? আমল কয়টা? নমাজ কয় অক্ত? আঙ্গুইলো পাঁচটা নায় নি? পাঁচ অক্ত নমাজর বাদে এই পাঁচটা আমল যুদি করইন, তে আপনার পাঁচটা লাভ অইবো। অউ পাঁচটা কইয়া আমি দোয়া করিলিমু। হুনবা নি আপনারা? 1 নম্বর, যে নমাজ শেষ করিয়া, নমাজ শেষ বলতে মাগরিবর সাত রাকাত পড়ইন যান, আমরা তো পাঁচ রাকাত পড়ি আর হিসাব দেই, অউ যে কিতা কইন মাইনষে যে, গুটিত আছে, ফাঞ্জিত আছে, হ্যাঁ? তে নমাজো হিসাব একটা, আর পড়বার লাগি আর একটা নি। তে তো কথায় আর কাজে যার, কথায় কাজে মিল নাই যার, মুনাফিক নাম তার। তে কউক্কা, মাগরিবর নমাজ কয় রাকাত? সাত রাকাত। আইজ থাকি নিয়ত করলাম নি হকলে? মাতউক্কা। ইনশাআল্লাহ কউক্কা। সাত রাকাত। অলা য রাকাত আছে। আসরর খালি ফরজো লাগি যাই মসজিদো, আর হি চাইর রাকাত বাদ দিলেই। সময় নাই অখন আর কওয়ার। নমাজ পুরা পড়ার চেষ্টা করইন যান। জীবনর শেষ সময় অন্তত পুরা নমাজ পড়ার চেষ্টা করইন যান। মাত বুঝছইন নি? তো 1 নম্বর, হ্যাঁ, পাঁচ ওয়াক্তর নমাজর বাদে নমাজ শেষ করিয়া আপনে পড়িবা আলহামদু সূরা একবার। পারবা নি পড়তা? পড়উক্কা একবার। অখন বিসমিল্লাহির রহমানির রহিম দেখছেন। মাশাআল্লাহ, সুন্দর শুদ্ধ আওয়াজ খান কানো হুনিয়ার। আলহামদুলিল্লাহ, আল্লাহর রহমত নাজিল অইবো। বুঝছইন নি? আল্লায় দুনিয়াত মানুষ বানাইছইন আল্লাহর কালাম পড়িবার লাগি। বুঝছইন নি? ইটা তফসিরো লেখা আছে, "ওমা খালাকতুল জিন্না ওয়াল ইনসা ইল্লা লিয়াবুদুন।" আচ্ছা, পড়ছইন নি একবার? 2 নম্বরে পড়িবা আয়াতুল কুরসি। কইরা যে পাঁচ ওয়াক্ত নমাজর বাদে আয়াতুল কুরসি পড়ে, আল্লাহু, আল্লাহু লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়্যুম। মিয়া সাব, ইমাম সাবর গেছে কইন যান, দেখাইয়া দিবা। হ্যাঁ, মুখস্থ করতা পারইন না, মোবাইলো আনিয়া দিলাইন যান, অখান থাকি হুনতে হুনতে মুখস্থ অইযিবো। আর যুদি পড়তা নাও পারইন, তে মোবাইল দি হুনিলিবা। অত বড় আইফোন এগু লইছইন, হ্যাঁ, 50, 60, 70 হাজার টেকা দিয়া, অগুরে কামো লাগাউক্কা, বেহেস্তো যাইবার পথ অখান করউক্কা। আল্লাহু লা ইলাহা ইল্লা হুয়াল হাইয়ুল, বাদে কিতা কইছে বুঝছো নি? لا تأخذه سنة ولا, আল্লায় এইন যারে উঙ্গানিও পায় না, ঘুমও নাই। সিনাতুন মানে উঙ্গানি, আর নাউম অর্থ ঘুম। বুঝরা নি? আল্লাহ কে, যার উঙ্গানিও নাই। অউ আয়াতুল কুরসি বুঝছইন তো? আলিয়ুল আজিম পর্যন্ত পড়বা একবার। আলহামদু সূরা একবার পয়লা, বাদে আয়াতুল কুরসি, নায় নি? আল্লাহু। আর এর বাদে পড়বা, অউ সূরা আলে ইমরানো আছে, شهد الله أنه لا إله إلا هو الحي القيوم। শাহিদাল্লাহ। হাফিজ সাব অকলরে দেখাইয়া দিবা, বা কোরআন শরীফ যারা পড়ইন দেখাইয়া দিবা, শাহিদাল্লাহ। শাহিদাল্লাহর মাঝে আরেকটা ফায়দা আছে। আয়াতুল কুরসি যুদি পাঁচ ওয়াক্তর নমাজর বাদে কুনু বেটা বা বেটিয়ে দাইমি পড়িয়া থাকইন, তে এইন মরতা আর গিয়াও বেহেস্তো হামাইতা, দাখালাল জান্নাহ। বেহেস্তো যাওয়ার খিয়াল নি? আমরা তো আগন মাস, পৌষ মাসো খালি খুনাখুনি পথ দেখি। দেখি না? দেখি নি? আল্লার রসুল মেরাজো গিয়া আরশে আজিমো তান উম্মতরে খুনাখুনি বেহেস্তো যাইবার পথ অকল অউ অতা দিয়া গেছইন। এখন যুদি খুনাখুনি পথ থইয়া একজনে হেমনে ঘুরিয়া, হউ হবায় ঘুরিয়া আইয়া আয় অনো, তারও আওয়া অইবো, আর কেউ হবায় খুনাখুনি যায়গি তে তারও যাওয়াও অইবো। আয়াতুল কুরসি পড়তাম পারতাম নায় নি? হকলে মুখস্থ করইন যান না, মরি গেছি আমরা। হ্যাঁ? আয়াতুল কুরসি সিনাত লইয়া যুদি কয়বরো যাইন, নেকির মনকির সওয়াল করাত আইলে কইবা, আয়াতুল কুরসিয়ে জুয়াব দিবো যে, "আমি তান রক্ষক, আমি আল্লার কালাম, তুমি তাইন সওয়াল করলে আমি জুয়াব দিমু।" সুবহানাল্লাহ। আয়াতুল কুরসিটা হিকতাম না নি হকলে? গেল। 1 নম্বর অইলো আলহামদুলিল্লাহ সূরা, 2 নম্বর আয়াতুল কুরসি, আল্লাহু, নায় নি? আর 3 নম্বর শাহিদাল্লাহ। شهد الله أنه لا إله إلا هو والملائكة وأولو العلم قائما بالقسط لا إله إلا هو العزيز الحكيم। এই আয়াত পড়িয়া, সাতবার পড়িয়া, তাগাত সাতটা গাইড় দিয়া, গিরত গাইড় দিয়া আর ফু দেইন দিয়া, যে বাইচ্চায় সব সময় কান্দে, কান্দা রাইত বন্ধ করে না, অউ অগু সাতবার পড়িয়া সাতটা গিরো দিয়া, তাগাত গাইড় দিয়া, আর অউ তাগা অকটা গলাত বান্ধিয়া দিলেন যান, ইগুর কান্দা বন্ধ অইযিবো। মাত বুঝছইন নি? অউ গেলো কয় নম্বর? 3 নম্বর। 1 নম্বর, 2 নম্বর, 3 নম্বর, শাহিদাল্লাহ। অইছে তো? তিনটা। 4 নম্বর, قل اللهم مالك الملك تؤتي الملك من تشاء وتنزع الملك ممن تشاء وتعز من تشاء وتذل من تشاء। আল্লায় যারে চাইন ইজ্জত দিয়া বাদশা বানাইন, নদীর এপার ভাঙ্গে ওপার গড়ে, এই তো নদীর খেলা, সকাল বেলার ধনী রে তুই ফকির সন্ধ্যা বেলা। কথাটা বুঝছইন নি? আল্লায় যারে চাইবা, আপনারে ধন দৌলত না দিয়াও ধনী বানাইতা পারবা, আপনারে রাজত্ব না দিয়াও রাজার মান রাজা থাকি বেশি দিতা পারবা। ফুলতলি সাব বাড়ি বড় সাবর মান কউক্কা চাই, কুনু আমেরিকার প্রেসিডেন্ট থাকিয়া বেশ না কম? মাতইন না? অউ হেদিন অনো মঙ্গলবাজার আইছলা, আমিও গেছি। আর আগে ঘোষণা দিছইন, প্রচার করতা পারতা নায়, আমি আইয়ার করি। যুদি ইতা প্রচার করইন, আইতাম নায়। বুঝছইন নি? ইয়া মাবুদ, মাইনষর উড়ায় মানুষ মররা। মাত বুঝছইন না? আল্লাওয়ালা বনি যাও, আল্লার সারা সৃষ্টি তুমার ঘরে দৌড় লইবো। সুবহানাল্লাহ। আমরা তো ইতার খবরও নাই। মাত বুঝছইন নি? তো শাহিদাল্লাহ পড়িলা, নানি? কটা অইছে? আলহামদুলিল্লাহ একটা, বাদে 3 নম্বর, আর 4 নম্বর, قل اللهم مالك الملك تؤتي الملك من تشاء وتنزع الملك ممن تشاء। আল্লায় যারে চাইন বাদশা বানাইন, আর যারে চাইন, হ্যাঁ, রান্দা ভাত মুখো দিবার আগে তাইন দেশ ত্যাগ করা লাগে। লাগছে না? অইছে না নি ঘটনা? এরলাগি আল্লাহ, আল্লাহউ এর নাম। আস্তা দুনিয়ার সারা শক্তি ব্যয় করলেও আজরাইল আইয়ইন যুদিন, একজন মাইনষরে আটকাইতা পারবা নি একটা মিনিট? পারবা? হ্যাঁ? এরলাগি কুলিল্লাহুম্মা মালিকা অগু পড়িবা হিসাব পর্যন্ত। কুলিল্লাহুম্মা মালিকাল মুলকি তুতিল মুলকা মান তাশা ওয়া তানজিউল মুলকা মিম্মান তাশা, তুইজ্জু মান তাশা ওয়া তুজিল্লু, বিয়াদিকাল খাইর, সব ভালাই আল্লাহর আতো। ইন্নাকা আলা শাইইন কাদির। তুলিজুল লাইলা ফিন নাহার, আল্লায় কইরা দিনর ভিতরে রাইত হারাইয়া থই, আর রাইতকুর ভিতরে দিন হারাইয়া। ই অখন দিন গেল কই, রাইতকুর ভিতরে হামাই গেছে। সুরুজ উঠার বাদে রাইত গিয়া হামাই যায় দিনর ভিতরে। ইতা কে করইন? আস্তা দুনিয়ার মাইনষে পারবা নি করতা ইতা? যুদি আল্লায় খালি রাইত করিলতা, খালি রাইত, খালি রাইত, দিন নাই, হ্যাঁ? তে এমন কুনু ব্যক্তি বা এমন কুনু ক্ষমতা আছে নি দিনর আলো আনিয়া দিতা? তে ইতা কে করইন? আল্লায়। কুল্লি শাইইন কাদির। তুলিজুল লাইলা ফিন নাহারি ওয়া তুলিজুন নাহারা ফিল লাইল ওয়া তুখরিজুল হাইয়া। কইরা আমি জিতা থাকি মরা আর মরা থাকি জিতা বার করি। সুবহানাল্লাহ। আল্লায় কিতা করইন? জিতা থাকি মরা, মুরগির ভিতরে থাকি ডিম বার অইছে, ইগুর কুনুবায় ফুড়ফাড় আছে নি কুনটা? হকু মাতুক্কা নাই। ডিম মরা নায় নি? অউ ডিম অগু মুরগির তলে 21 দিন মুরগিয়ে উম দেওয়ার বাদে অগু ফাটিয়া বার অই যায় কিতা? জিতা। মাত বুঝছইন না? ইতা কে করইন? আমরার চকুর সামনে ইতা ঘটের, আমরা তো মনে করি ইতা এমনেউ অর। এমনে অর নি ইতা? তুখরিজুল হাইয়া মিনাল মাইয়িতি ওয়া তুখরিজুল মাইয়িতা মিনাল হাই ওয়া তারযুকু মান তাশাউ বিগাইরি হিসাব। যারে আল্লায় ইচ্ছা করইন বেহিসাব রিজিক দেইন। আপনে রিজিকত করে না লগ লইয়া আল্লার কল লউক্কা। আল্লার লগ লউক্কা, রিজিক আপনার করে দৌড়িবো। মাত বুঝছইন নি? অউ কুলিল্লাহুম্মা পড়িলা, কয় নম্বর? 4 নম্বর। আর 5 নম্বর, পাঁচটা কইছিলাম না নি? আর 5 নম্বরে পড়িবা সূরা তওবার শেষর আয়াত। লাকাদ জাআকুম রাসূলুম মিন আনফুসিকুম আজিজুন আলাইহি মা আনিত্তুম হারিসুন আলাইকুম বিল মুমিনিনা রাউফুর রাহিম। ফাইন তাওয়াল্লাউ ফাকুল হাসবিয়াল্লাহু লা ইলাহা ইল্লা হু আলাইহি তাওয়াক্কালতু ওয়া হুয়া রাব্বুল আরশিল আযীম। সূরা তওবার শেষর আয়াত। যে ফাইন তান গেছে জিকিন যান। ইতা মোবাইলো আনিয়া আপনে যুদিন পড়তা পারইন না, তে হুরুতারে দেখাইবা, তারা দিলাইবো। অনর টিপা মারার লগে লগে এমনে বাজিবো, আপনে হুনিলাইন তে অইবো। পড়িয়া যেখান পাইতা, হুনিয়া অখান অইবো। ইলা তো কইতা পারতা নায়, বুলে, "আমি পড়া জানি না, আমি পারলাম না।" হ্যাঁ? মাত বুঝছইন তো? অউ কয়টা অইলো? হিসাব মিলাউক্কা চাইন। 1 নম্বর, আলহামদুলিল্লাহ। 2 নম্বর, আয়াতুল কুরসি। 3 নম্বর, শাহিদাল্লাহ। 4 নম্বর, কুলিল্লাহুম্মা। কউক্কা, কুলিল্লাহুম্মা। 4 নম্বর। 5 নম্বর, লাকাদ জা। কউক্কা, লাকাদ জা। অউ পয়লা বাজু খালি টুকরা টুকরা মনো রাখউক্কা। কইরা পাঁচ ওয়াক্ত নমাজর বাদে এই পাঁচটা আমল যুদি কেউ দাইমি করিলায়, তে তার নগদ পাঁচটা লাভ অইবো। 1 নম্বর লাভ অইলো, যেদিনউ মরউক, দিনো মরউক আর রাইত মরউক, দাখালাল জান্নাহ। সুবহানাল্লাহ। আস্তে করি কউক্কা। বাঙালিয়ে উল্টা বুঝইন। ই পাঁচটা আমল করইন যুদি, তে কিতা অইবা? যেদিনউ মরউক্কা কিতা অইবা? জান্নাত আপনার ঠিকানা। সুজা কথা, জান্নাত আপনার ঠিকানা। এর বাদে কিতা? ইউকাররিবু ইলাল্লাহ। এই পাঁচ আমল যে করে, আল্লায় ই ব্যক্তি যত বড় গুনাগার অউক, আল্লার কান্দা ভিড়াইয়া দেয়। আল্লার কান্দা ভিড়ার ইচ্ছা আছে নি? মাতউক্কা। আল্লার কান্দা ভিড়া দরকার আছে। বুঝরা নি? অউ, 1 নম্বর অইলো জান্নাত ঠিকানা, 2 নম্বর আল্লার নৈকট্য লাভ, 3 নম্বর, আল্লায় ই পাঁচটা আমল যারা করইন পাঁচ ওয়াক্তে, বইয়া বইয়া পারইন না, আটি আটি পড়িলে অইবো, বুলে আমার সময় নাই, আটি আটি পড়িলে অইবো। তা অইলে আল্লায় রহমতর নজরে 70 বার আপনার বায় চাইবা। কতবার? 70 বার। একবার জুত করি চাইলেও যথেষ্ট। আর বাচ্চাকে মারা গেছে, দোয়া করতে হাত করে কোথা লাইন লইতে। ওয়াজও দিলেন। ওয়াজ। ও বাস করতেও কাহানো। আচ্ছা, আল্লায় তারে কামিয়াব করউক্কা, তান বাইচ্চার লাগিয়া 500টা টেকা দিছইন, আল্লায় সদকারে কবুল করউক্কা। তো কিতা কইলাম? কবার চাইবা আল্লায় রহমতর নজরে? হ্যাঁ, একবার যুদি খালি খালি আল্লায় খানি চউখে চাইলাইন, আপনার জীবন নিয়াল। আর ই আমল করলে কবার চাইবা? 70 বার। কত অইলো? ঠিকানা জান্নাতো। 2 নম্বর আল্লার মুকররব, আল্লার কান্দা ভিড়ি যিবা। 3 নম্বর অইলো আল্লায় রহমতর নজরে চাইবা কতবার? 4 নম্বর, আপনার 70টা হাজত আপনার আল্লায় পুরা করি দিবা। হ্যাঁ, বুলে ফুড়ির বিয়া অর না, ফুয়ার কুনু দিক লর না, তে আমার অখান অর না, হখান অর না, হ্যাঁ? কিন্তু ই আমল করলে তফসিরে মাআরিফুল কুরআনো রেফারেন্স দিয়া লেখছইন অইন্যাইন্য কিতাবর যে আল্লায় পাঁচটা হাজত পূরণ, পাঁচটা লাভ অয় তান। এর মাঝে পয়লাটা অইলো তাইন জান্নাতবাসী অইবা, 2 নম্বর তাইন আল্লার কান্দা ভিড়বা, 3 নম্বর তাইন 70 বার আল্লায় রহমতর নজরে তান বায় চাইবা, 4 নম্বর তান 70টা হাজত পুরা অইবো। আর 5 নম্বর, দুশমন নাই এমন মানুষ আছইন নি? মাতইন না দেখি। দুশমন নাইলা আছইন নি মানুষ? আছইন কম বেশ। দুশমন অকলরউ ই আমল করার কারণে দুশমনে আপনার চেহারা দেখার লগে লগে, সেবা দেখার লগে লগে তার গুর্দাত কাঁপ আরম্ভ অইবো। ইটা কে করবা? আল্লায়। তে আল্লার হুকুমতে ইটা আমরা মরার বাদে করমু। জি? মরার আগে নে? আল্লায় আমরারে তৌফিক দান করউক্কা। মাইকর আওয়াজ যত আনো যার, আরো বউত মাইনষে হুনরা।